హాయ్ నీత్రాజ్. హాయ్ హాయ్, హౌ ఆర్ యూ? ఫైన్ ఏం చేస్తున్నావురా? కార్స్ ఆడుతున్నా. కార్స్ ఆడుతున్నావా? నీకు ఎన్ని సూపర్ కార్స్ ఉన్నాయి? వావ్. 22 22 22 ఉన్నాయా నీ దగ్గర? ఇవన్నీ హాట్ వీల్సేనా? వావ్, నీ దగ్గర చాలా మంచి కలెక్షన్ ఉంది. వావ్, బాగున్నాయి. నీ ఫేవరెట్ కార్ ఏంటి? ఏంటిది అది? ఇంకా ఇది ఫోర్డ్ ఉంది, ఇంకా పార్చ్. ఇదేం కారు? అది జీప్ జీపా? ఇది డిఫెండర్, ఇది వోల్వో, ఇది డాట్సన్, ఇది కియా, కియానా? ఇది ఇది పార్చ్. ఇది దాని పేరే ఉంది. స్పోర్ట్స్ కార్ లాగా ఉంది. ల్యాంబోర్గిని దాని పేరే. వావ్. మొత్తం ఎన్ని కార్స్ ఉన్నాయి నీ దగ్గర? 22. 22 కార్స్ ఉన్నాయా? చాలా బాగున్నాయి. ఇవన్నీ హాట్ వీల్సేనా? అవును.